阅读单元总介绍。本研究计划共有阅读单元8个，而其中呢是单元1到单元6是一组，而单元7、单元8呢是另外一个组别。我先讲了是单元1到单元6这个组别。在6个单元里面，我们的目的是在于协助家长引导你的子女能够运用文章的线索去阅读文章，藉此是提高他的阅读理解的能力。大家都知道，在每一篇文章里面，作者是有意或者无意地留下了一些线索，是帮助读者去阅读理解他那篇文章。我举些例子，有些作者就喜欢是利用了这个时间，例如说早上、中午、傍晚、晚上，这些是一些文章的线索来到展开叙事。有些作者就会写空中、地上、海里所发生的事情，这些都是一些文章的线索。亦都有些作者喜欢运用了就说一些标示的词语，例如首先、其次、再其次。亦都无论作者是写记叙的文章，总有记叙的顺序；写描写的文章，总有描写人或者物或者景的顺序；而写这个说明的文章，无论说明事、说明理，都是有个说明的顺序。这些全部都是文章的线索。如果我们的子女能够掌握了这些文章的线索来到阅读有关的文章，自然就无往而不利了。在我们这6个单元里面的每一个单元，我们都有20篇的文章。这20篇文章都是运用了一种的文章线索来到去编写的。这些文章呢，每一篇的长度大概是150字到300字。它的内容就显浅，又是跟这个生活是配合的，是适合呢是小学4年班、5年班、6年班的子女来到阅读的。而这些文章呢，我们都配合了精美的插图，而这些插图呢是跟那个的阅读单元的有关的阅读线索是息息相关。即是说呢，那个子女可以呢一边读文章一面看这个的插图，亦都可以先看插图后读文章。这些插图是可以帮助减轻这个的子女的阅读的困难。子女可以利用这些插图或者利用这些文章的那个的线索，就作为框架去阅读有关文章，这样就无往而不利了。在这个的家长採用我們這個閱讀教材的時候，我們希望家長首先是看了我們的這個閱讀單元總介紹這個錄像，然後再去看一看對應那個閱讀單元的錄像帶，了解了那個單元的具體的內容和要求之後，那你就可以去運用那個單元的教材去請你的子女定時去完成有關的課業了。這樣你可以首先呢從那個20篇文章裡面揀一篇呢適合你的子女的文章給他去閱讀。在閱讀的時候，你應該呢去講給你的子女聽什麼叫做閱讀線索，然後呢他在一邊閱讀的時候呢，可以呢請他用一支筆圈出文章裡面的線索。當他圈完之後呢，他就可以知道这个就叫文章的线索了。这些线索是可以帮助他去阅读理解的。亦都可以在你的子女阅读完这篇文章之后，请他是朗读一次、两次、三次、四次，直至到是他能够明白这篇文章的内容为止。然后呢你可以请他是回答后面的有关的问题了。后面的那几条的选择题呢，其中至少有一条是跟他那个阅读的线索是息息相关的。如果能够回答到那条题目呢，就表示他已经能够懂得初步运用这种的阅读策略了。
咁啊，當你嘅子女完成咗呢個課業之後，咁係咪就已經完呢？就唔係嘅，因為我哋呢啲課業唔係為咗做課業而做課業，我哋係希望你嘅子女咧，因為以前係害怕閱讀，初讀一篇文章一定有陌生感，佢陌生感係好強烈嘅。咁希望佢咧讀完一次之後咧，再讀第二次、第三次，又或者係今天讀完做完問答啦，明天再攞翻嚟讀，後天再攞翻嚟讀，一個月之後再攞翻嚟讀，嗱咁樣將佢再重讀嗰啲文章嘅時候咧，咁佢就嗰個嘅陌生感就會慢慢減少啦，而個親切感就漸漸咧就係增加啦。咁於是乎咧，由於嗰啲文章佢讀過嘅，有一種一定嘅親切感嘅，嗱佢害怕閱讀嗰個程度就會減少。咁同時，由於佢對嗰個嘅內容有充分嘅理解，咁所以咧佢喺字詞嘅解碼、斷句同埋嗰個閱讀嘅流暢度、閱讀嘅準確度都會大大嘅提高。咁呢個時候，你嘅子女嘅閱讀嘅信心出翻嚟啦。而且佢嘅理解嗰個嘅能力亦都開始提高啦。咁我覺得呢個先就係我哋呢個課業嘅設計嘅精神。咁啊，當你發現你嘅子女已經能夠初步掌握咗呢種嘅閱讀嘅策略啦，嗱，又能夠經常高聲朗讀有關嘅文章，咁呢個時候咧，你不妨咧就我哋有叫做學習嘅延伸。咁啊，請佢咧啊，你已經朗讀完啦，讀得唔錯，你可唔可以將剛才所朗讀嘅內容係複述一遍呢？咁樣嗱，初時嘅時候可以一邊睇住文章一邊複述，繼而咧可以唔好睇文章，用口頭嚟到去複述。佢點複述呢？就利用剛才所學過嘅文章嘅線索嚟到去將剛才嘅文章嘅內容咧嚟到去複述一遍。咁你可唔可以唔使睇呢篇文章，再複述多一次俾我聽？我外婆移咗民之後咧，佢間屋咧就冇人住啦。咁我話咧有嗰日咧，我同我屋企人咧就去外婆屋企啦。一入門咧，成間屋都好多塵喎，咁仲聽到好似有蜜蜂嘅聲喎。咁然之後咧，我哋聽住個聲咧行入去嗰行啦，行啊，行咗個廚房度喎。咁廚房嗰有個櫥櫃咧，突然有個窿喎。個窿咧啲蜜蜂成日出出入入喎。咁我話咧，我就諗應該外婆屋企咧，外婆因為屋企咧，外婆屋企咧就喺山腳附近啦，所以跟住咧個排氣線咧就變咗嚟出出入入嘅入口啦，入出口啦。咁我話咧我哋問下婆婆嘅意見之後咧就俾咗啲蜜蜂咧繼續俾嚟住啦。咁喺複述嘅過程咧？我哋可以容許你嘅子女可以咧，將部分嘅情節刪除，或者增加部分嘅情節。嗱，喺一個嘅將情節嘅增同埋刪呢個過程裏邊咧，其實係一種嘅創造能力嘅一個嘅發展空間嚟嘅。咁所以咧，我哋應該作為父母家長咧，應該鼓勵我哋嘅子女將別人嘅文章複述，同埋咧係增減部分嘅內容。好啦，做完呢啲嘅課業之後咧，佢哋仲可以咧請我哋嘅子女將剛才嘅複述咗嘅有增有減嘅部分，將佢咧用筆寫低佢。嗱，呢個就變成咗咧係閱讀同寫作係互相結合啦。我哋想介紹一下單元七同埋單元八啦。嗱，單元七就係朗讀嘅課業，喺單元七裏邊所朗讀嘅文章都係單元一到單元六嘅120篇文章。咁所以咧，就係呢啲文章佢係自己讀過、做過個有關嘅問答題係做啱咗嘅。咁所以喺朗讀嘅起嚟咧，應該係容易好多啦。我哋希望能夠咧係家長能夠引導我哋嘅子女係定時朗讀。咁啊，如果我哋能夠想監察嘅子女有冇定時朗讀咧，我哋可以不妨有時可以用下錄音機嚟到將呢個子女所朗讀嘅文章將佢錄低佢。只要你能夠在開始的時候將他第一次所朗讀的文章將它保留下來，3個月之後請他再朗讀第一次所朗讀的文章，
咁你比對一下咧，你要發現你嘅子女喺朗讀上面有飛躍嘅進步，咁啊恭喜你啦！咁喺網上讀咩文章呢？其實讀緊單元一到單元六嘅120篇嘅文章。咁呢啲文章咧都係有用咗唔同嘅線索嚟到去編寫嘅。咁所以咧，佢嗰個嘅訓練有一個好明確嘅目標。咁我哋希望我哋嘅家長能夠鼓勵你嘅子女咧，每天定時都上網去閱讀呢啲120篇嘅文章，每日就讀一篇文章啦。咁呢120篇文章咧就會輪流不斷重複嚟到刊登嘅。咁所以不管你嘅子女係讀緊小四、小五、小六，都可以咧係一讀再讀，唔好嫌文章淺。因為我哋通過呢個網站咧，我哋目的係要培訓你嘅子女養成咗閱讀嘅習慣。當佢能夠有機會再重讀佢自己讀過嘅文章咧，咁佢就唔會再害怕閱讀，咁佢嗰個閱讀嘅流暢度、準確度就會大大嘅提高。咁所以咧，總括嚟講，單元一到單元八，我哋嗰個目標都係希望能夠利用一啲淺易嘅同埋係經過專家去編寫嘅教材，去幫助你嘅子女能夠咧係令到佢哋嘅閱讀嗰個嘅大腦認知嗰個嘅操作記憶咧係大大地減低，使到佢能夠閱讀嘅時候咧感受到閱讀咧唔係咁可怕，由不怕閱讀到咧。由怕閱讀到咧係不怕閱讀，最後咧就係願意閱讀，然後咧係養成咗閱讀嘅習慣，呢個先就係我哋嘅最重要嘅培訓嘅目標。